서핀 USA는 척베리와 브라이언 윌슨이 노래에 대한 크레딧을 받은 미국의 락밴드 비치보이스의 노래입니다. 이 노래는 1963년 3월 4일에 싱글 앨범 셧다운의 오프닝 트랙으로 녹음되었습니다. 레코드 월드 차트에서 2위, 빌보드와 캐시박스 차트에서는 3위를 기록했고, 1963년에는 빌보드 1위 곡으로 선정됐습니다. 그 이후로 이 곡은 캘리포니아 사운드의 상징이 되었고, 서퍼들에게 가장 많은 사랑을 받는 곡이 되었습니다. 캘리포니아를 비롯한 호주 및 하와이의 서핑 명소들이 등장하는 이 노래는 락앤롤 명예의 전당이 선정한 500곡 목록에도 포함되었고, 아직도 여름이 돌아오면 어디서나 흘러나올 정도로 인기를 유지하고 있습니다. 그럼 시작합니다. 첫 구절입니다. 여기서 에브리바디는 모두, 오션은 바다 또는 대양, 어쿠로스는 뭘 건너서라는 뜻이며, 어쿠로스 더 USA는 미국 전역에 걸쳐서라는 뜻이 됩니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 만약 모두에게 바다가 있다면요. 미국 전역에요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 서핑은 서핑의 줄임말이며, 여기서 캘리포니아를 캘리포나이 A라고 노래하는 건 노래의 리듬을 살리기 위한 것으로 특별한 의미는 없습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 그러면 다들 서핑을 하게 될 텐데요. 마치 캘리포니아에서처럼요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 웨링은 입다. 베기수는 헐렁한 바지. 허라취는 샌프란시스코의 본사를 둔 후아라체라는 신발 회사인데, 허라취는 후아라체의 영어 발음입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 저들이 헐렁한 바지를 입고 있는 걸 볼 수 있을 거예요. 허라취 샌들도요. 이제 같이 따라서 불러보세요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 부시는 덥수룩한, 블론드는 금발머리, 헤얼두는 헤어스타일을 뜻합니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. A bushy bushy blonde hairdo, surfing USA 덥수룩한 금발머리에, surfing USA A bushy bushy blonde hairdo, surfing USA A bushy bushy blonde hairdo, surfing USA 이제 같이 따라서 불러보세요. A bushy bushy blonde hairdo, surfing USA A bushy bushy blonde hairdo, surfing USA 다음 구절입니다. 캐치는 잡다, 엠은 댐의 줄임말이며 델마르는 샌디에이고의 비치 이름이고 라인은 벤츄라 카운티에 있는 비치 이름입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. You'd catch him surfing at delmar, 벤츄라 카운티 라인 델마르에서 surfing하는 모습을 볼 수 있어요. 벤츄라 카운티의 라인비치에서도요. You'd catch him surfing at delmar, 벤츄라 카운티 라인 You'd catch him surfing at delmar, 벤츄라 카운티 라인 이제 같이 따라서 불러보세요. You'd catch him surfing at delmar, 벤츄라 카운티 라인 다음 구절입니다. 이번 구절은 특별히 어려운 부분은 없으며 대부분 서핑을 하기 좋은 장소를 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 산타크루즈 및 트레슬비치도 있고요. 호주의 나라빈 비치도 있어. 산타크루즈 및 트레슬비치도 있고요. 산타크루즈 및 트레슬비치도 있고요. 이제 같이 따라서 불러보세요. 산타크루즈 및 트레슬비치도 있고요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 산타크루즈 및 트레슬비치도 있고요. 산타크루즈 및 트레슬비치도 있고요. 맨해튼 전역과 그리고 도헤니웨이 아래쪽도요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절은 후렴 구절이며 여기서 고는 사라지다. 떠나버리다라는 뜻입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 다들 서핑하러 갔어요. 서핑 USA 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 플래닝은 계획하다. 루트는 경로 또는 항로 거나는 고인투의 축약형이며 거나 테익 리얼스는 곧 간다라는 뜻입니다. 윌은 위일 또는 위셀의 줄임말이며 위어는 위아의 줄임말입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 우리 모두 그곳에 갈 경로를 짤 거예요. 우린 곳 갈 거예요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 왁싱은 기름을 바르다 이며 다운은 밑 아래 등 문장에 따라 다양한 해석을 할 수 있습니다. 위잉은 기다리다. 주는 6월입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 우리는 서핑보드에 기름을 바르고 있어요. 6월이 너무 기다려지네요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 썸월은 여름. 서파리는 서핑을 즐기기 좋은 지역을 찾아다니는 서퍼들을 지칭하는 용어입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 여름이 되면 우리 모두 떠날 거예요. 우린 서핑하면서 지낼 거예요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절에서는 특별히 어려운 부분은 없습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 선생님께는 우리가 서핑 중이라고 전해주세요. 서핑 USA 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 하그디스와 스와미 비치 퍼시픽 팰리세이즈 해안도 있죠. 하그디스와 스와미 비치 퍼시픽 팰리세이즈 해안도 있죠. 하그디스와 스와미 비치 퍼시픽 팰리세이즈 해안도 있죠. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 세노노프레와 하와이의 선셋빛이도 좋죠. LA레던도 비치도 좋고요. 세노노프레와 하와이의 선셋빛이도 좋고요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 라호야 전역과 하와이 와이미아 베이에서도 이제 같이 따라서 불러보세요. 마지막 구절이며 마지막 구절은 앞 7번 구절과 같은 후렴 구절로 4번 정도 반복하여 부르면서 노래를 끝내시면 됩니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 다들 서핑하러 갔어요. 서핑 USA 이제 같이 따라서 불러보세요. 첫 구절입니다. 여기서 에브리바디는 모두 오션은 바다 또는 대양 어쿠로스는 뭘 건너서라는 뜻이며 어쿠로스 더 USA는 미국 전역에 걸쳐서라는 뜻이 됩니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 이제 같이 따라서 불러보세요. 다음 구절입니다. 서핑은 서핑의 줄임말이며 여기서 캘리포니아를 캘리포나이 A라고 노래하는 건 노래의 리듬을 살리기 위한 것으로 특별한 의미는 없습니다. 그럼 노래를 들어보시겠습니다. 그러면 다들 서핑을 하게 될 텐데요. 마치 캘리포니아에서 처럼요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 웨링은 입다. 베기스는 헐렁한 바지. 허라취는 샌프란시스코의 본사를 둔 후아라체라는 신발 회사인데 허라취는 후아라체의 영어 발음입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 저들이 헐렁한 바지를 입고 있는 걸 볼 수 있을 거예요. 허라취 샌들도요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 부시는 덥수룩한, 블론드는 금발머리, 헤얼두는 헤어스타일을 뜻합니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 덥수룩한, 금발머리에, 서핀, 유에스에이. 이제 같이 따라서 불러보세요. 다음 구절입니다. 캐치는 잡다, 엠은 댐의 줄임말이며, 델마르는 샌디에이고의 비치이름이고, 라인은 벤츄라 카운티에 있는 비치이름입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 델마르에서 서핑하는 모습을 볼 수 있어요. 벤츄라 카운티의 라인비치에서도요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절은 특별히 어려운 부분은 없으며, 대부분 서핑을 하기 좋은 장소를 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 산타크루즈 및 트레슬 비치도 있고요. 호주의 나라빈 비치도 있어. 산타크루즈 및 트레슬 비치도 있고요. 산타크루즈 및 트레슬 비치도 있고요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 맨헤튼 전역과 그리고 도헤니웨이 아래쪽도요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절은 후렴 구절이며, 여기서 고는 사라지다. 떠나버리다라는 뜻입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 다들 서핑하러 갔어요. 서핑 USA 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 플래닝은 계획하다. 로트는 경로 또는 항로. 거나는 고인투의 축약형이며, 거나 테익 리얼스는 곧 간다라는 뜻입니다. 윌은 위일 또는 위셀의 줄임말이며, 위어는 위아의 줄임말입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 우리 모두 그곳에 갈 경로를 짤 거예요. 우린 곧 갈 거예요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 왁싱은 기름을 바르다이며, 다운은 밑, 아래 등 문장에 따라 다양한 해석을 할 수 있습니다. 위잉은 기다리다. 주는 6월입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 우리는 서핑보드에 기름을 바르고 있어요. 6월이 너무 기다려지네요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 썸월은 여름. 서파리는 서핑을 즐기기 좋은 지역을 찾아다니는 서퍼들을 지칭하는 용어입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 여름이 되면 우리 모두 떠날 거예요. 우린 서핑하면서 지낼 거예요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절에서는 특별히 어려운 부분은 없습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 선생님께는 우리가 서핑 중이라고 전해주세요. 서핑 USA 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 하그디즈 앤 스와미의 파시픽 팔리세이즈 해안도 있죠. 하그디즈 앤 스와미의 파시픽 팔리세이즈 하그디즈 앤 스와미의 파시픽 팔리세이즈 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 라호야 전역과 하와이 와이미아 베이에서도 이제 같이 따라서 불러보세요. 마지막 구절이며 마지막 구절은 앞 7번 구절과 같은 후렴 구절로 4번 정도 반복하여 부르면서 노래를 끝내시면 됩니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 다들 서핑하러 갔어요. 서핑 USA 이제 같이 따라서 불러보세요. 첫 구절입니다. 여기서 에브리바디는 모두 오션은 바다 또는 대양 어쿠로스는 뭘 건너서라는 뜻이며 어쿠로스 더 USA는 미국 전역에 걸쳐서라는 뜻이 됩니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 만약 모두에게 바다가 있다면요. 미국 전역에요. If everybody had an ocean across the USA If everybody had an ocean across the USA 이제 같이 따라서 불러보세요. If everybody had an ocean across the USA 다음 구절입니다. 서핑은 서핑의 줄임말이며 여기서 캘리포니아를 캘리포나이 A라고 노래하는 건 노래의 리듬을 살리기 위한 것으로 특별한 의미는 없습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. Then everybody'd be surfing like California A. 그러면 다들 서핑을 하게 될 텐데요. 마치 캘리포니아에서처럼요. Then everybody'd be surfing like California A. Then everybody'd be surfing like California A. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 웨링은 입다. 베기수는 헐렁한 바지. 허라취는 샌프란시스코의 본사를 둔 후하라체라는 신발 회사인데 허라취는 후하라체의 영어 발음입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. You'd see them wearing their baggies. 웨아체산들 too. 저들이 헐렁한 바지를 입고 있는 걸 볼 수 있을 거예요. 허라취 샌들도요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 부시는 덥수룩한, 블론드는 금발머리, 헤얼두는 헤어스타일을 뜻합니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 덥수룩한 금발머리에 서핀 USA 이제 같이 따라서 불러보세요. 부시부시블론해 두, 서빙 USA 부시부시블론해 두, 서빙 USA 다음 구절입니다. 캐치는 잡다, 램은 댐의 줄임말이며 델마르는 샌디에이고의 비치 이름이고 라인은 벤츄라 카운티에 있는 비치 이름입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 델마르에서 서핑하는 모습을 볼 수 있어요. 벤츄라 카운티의 라인비치에서도요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절은 특별히 어려운 부분은 없으며 대부분 서핑을 하기 좋은 장소를 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 산타크루즈 및 트레슬비치도 있고요. 호주의 나라빈 비치도 있어. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 메네튼 전역과 그리고 도헤니웨이 아래쪽도요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절은 후렴 구절이며 여기서 고는 사라지다 떠나버리다 라는 뜻입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 다들 서핑하러 갔어요. 서핑 USA 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 플래닝은 계획하다. 루트는 경로 또는 항로. 거나는 고인투의 축약형이며 거나 테익 리얼스는 곧 간다라는 뜻입니다. 윌은 위일 또는 위셀의 줄임말이며 위어는 위아의 줄임말입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 우리 모두 그곳에 갈 경로를 짤 거예요. 우린 곳 갈 거예요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 왁싱은 기름을 바르다이며, 다운은 밑, 아래 등 문장에 따라 다양한 해석을 할 수 있습니다. 위잉은 기다리다, 주는 6월입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 우리는 서핑보드에 기름을 바르고 있어요. 6월이 너무 기다려지네요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 여기서 썸월은 여름, 서파리는 서핑을 즐기기 좋은 지역을 찾아다니는 서퍼들을 지칭하는 용어입니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 여름이 되면 우리 모두 떠날 거예요. 우린 서핑하면서 지낼 거예요. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절에서는 특별히 어려운 부분은 없습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 선생님께는 우리가 서핑 중이라고 전해주세요. 서핑 USA 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 하그디스와 스와미 비치 퍼시픽 팰리세이즈 해안도 있죠. 하그디스와 스와미 비치 퍼시픽 팰리세이즈 해안도 있죠. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 가사를 보시면서 발음을 익혀보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 이제 같이 따라서 불러보세요. 다음 구절입니다. 이번 구절도 서핑 명소들을 가리키고 있습니다. 그럼 노래를 들어보시겠습니다. 가사를 보시면서 발음을 익혀보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 가사를 보시면서 발음을 익혀보시겠습니다. 이제 같이 따라서 불러보세요. 마지막 구절이며 마지막 구절은 앞 7번 구절과 같은 후렴 구절로 4번 정도 반복하여 부르면서 노래를 끝내시면 됩니다. 그럼 노래를 들어보시겠습니다. 그럼 가사를 보시면서 발음을 익혀보시겠습니다. 가사를 보시면서 발음을 익혀보시겠습니다. 다들 서핑하러 갔어요. 서핑 USA 이제 같이 따라서 불러보세요. 가사를 보시면서 발음을 익혀보시겠습니다. 고맙습니다. 자세히hea 다음 영상에서 만나요.